వెల్కమ్ బ్యాక్ టు మై ఛానల్ కవ్యస్ హ్యాపీ హోమ్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? ఓకే, మీరందరూ కూడా సేఫ్గా హెల్తీగా హ్యాపీగా ఉండాలని కోరుకుంటూ ఈరోజు మన వీడియో స్టార్ట్ చేసేద్దాం. ఈరోజు కూడా ఒక మంచి ఛాలెంజింగ్ వీడియోతో మేము ముందుకు వచ్చేసాను. సో ఈ ఛాలెంజ్ అయితే చాలా బాగుంటుంది అనుకుంటున్నాను, మీరు కూడా ఎంజాయ్ చేస్తారనుకుంటున్నాను. సో ఛాలెంజ్ ఏంటి అంటే ఇక్కడ మీకు చూపిస్తున్నాను చూడండి. చపాతీస్ కనబడుతున్నాయా? 6 చపాతీస్ అనమాట. సో ఇక్కడ 1 2 3 4 5 6 6 చపాతీలు అండి. ఈ 6 చపాతీలని కూడా 5 మినిట్స్లో తినమని చెప్పేసి మనకి జగన్మోహన్ అనేసి మన కో యూట్యూబర్, అలాగే నాకు మంచి తమ్ముడు తను. సో తను ఏంటంటే అక్క మీరు 5 నిమిషాల్లో 6 చపాతీలు తినమని చెప్పేసి ఇచ్చాడనమాట. సో జగన్మోహన్ బ్లాగ్స్ అనేసి తనకి యూట్యూబ్ ఛానల్ ఉంది. బట్ తమ్ముడు ఇప్పుడు కొంచెం బిజీగా ఉండటం వలన ప్రజెంట్ రన్ చేయటం లేదు, కానీ సో తనకి కూడా ఛానల్ ఉంది. తను ఏంటంటే మనకి ఛాలెంజ్ ఇచ్చాడనమాట. సో 5 మినిట్స్లో తినమని చెప్పావు కదా జగన్, 5 మినిట్స్లో తినడానికి ట్రై చేస్తాను 6 చపాతీస్. ఓకేనా ఫ్రెండ్స్? మీకు కూడా ఈ వీడియో నచ్చితే కనుక ఒక లైక్ ఇచ్చి నన్ను సపోర్ట్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా మన కావ్యాస్ హ్యాపీ హోమ్ని షేర్ చేయండి. అలాగే మీరు కూడా నాకు ఏదైనా ఛాలెంజ్ ఇవ్వాలనుకుంటే కనుక డెఫినెట్లీ ఇవ్వండి ఫ్రెండ్స్, నేను ట్రై చేస్తాను. థ్యాంక్ యూ. ఇప్పుడు వీడియో అయితే స్టార్ట్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, ఇక్కడైతే మనకి రెడీగా ఉన్నాయి. వాటర్ రెడీగా ఉంది, చపాతీ రెడీగా ఉంది. సో చపాతీ విత్ ఆలు కర్రీ తీసుకున్నాను నేను ఈరోజు. సో ఈరోజు ఈ చపాతీతో ఆలు కర్రీ, అలాగే మనకి జగన్ ఇచ్చినట్టుగానమాట 5 మినిట్స్లో 6 చపాతీ తినమని చెప్పాడు. సో తినగలనా లేదా అనేది ఇప్పుడు చూసేద్దాం. దీని కాంబినేషన్గా నేను ఆలు కర్రీతో తింటున్నాను. సో ఇక మన ఛాలెంజ్ అయితే స్టార్ట్ చేసేద్దాం ఫ్రెండ్స్. ఇక వీడియో అయితే స్టార్ట్ చేసేద్దాం. ఛాలెంజ్ ఎట్లా చేస్తానండి చూసేయండి. చపాతీలు రెడీగా ఉన్నాయి, కర్రీ రెడీగా ఉంది, నేను రెడీగా ఉన్నాను. ఛాలెంజ్ అయితే స్టార్ట్ చేద్దాం. చూడడానికి మీరు కూడా రెడీయే కదా. సో స్టార్ట్. ఫస్ట్ చపాతీ.
సో ఫ్రెండ్స్ 5 minutes అయిపోయింది. కానీ నేను 6 తినలేకపోయాను. ఇక్కడ కూడుకోండి. ఒక చపాతీ ఉండిపోయింది. సో 5 మాత్రమే తినగలిగాను. జగన్ వచ్చిన ఛాలెంజ్ వినవలేకపోయాను. సో ఈటింగ్ ఛాలెంజెస్ ఏవి నేను అంత తొందరగా గెలండి, ఎందుకంటే నాకు తెలుసు మనకు ఫుడ్ తినే విషయంలో అంత టాలెంట్ లేదు. ఇంకేమైనా ఇస్తే ట్రై చేస్తాను, కానీ ఒక ఫుడ్ విషయంలో మాత్రం తొందరగా చేయలేను. స్లోగా తింటూ ఉంటాను, నేను స్లో ఈటర్ని. సో ఫాస్ట్గా తినేమంటే చపాతీలు తినేయచ్చు అనుకున్నాను, బట్ నా వల్ల కాలేదు. 5 minutesలో 5 మాత్రమే తినగలిగాను. సో జగన్ నువ్వు ఇచ్చిన ఛాలెంజ్ ఎలా చేశాను, కరెక్ట్గా చేశానా లేదా ఫ్రెండ్స్ మీరు కూడా చూసారు కదా. సో 6 చపాతీస్కి 1 మిగిలిపోయింది. సో 5 మాత్రమే తినగలిగాను. ఐ హోప్ ఈ వీడియో మీరు ఎంజాయ్ చేశారు అనుకుంటున్నాను. జగన్ నువ్వు ఇచ్చిన ఛాలెంజ్ని నేనైతే విన్ అవ్వలేకపోయాను, ఐఎమ్ సో సారీ. సో ఇది ఫ్రెండ్స్ ఇవాళ ఛాలెంజ్. మీ అందరికీ నచ్చింది అనుకుంటున్నాను. ఎట్లా ఉందన్నది కామెంట్స్ ద్వారా తెలియజేయండి. అలాగే వీడియో నచ్చితే కనుక ఒక లైక్ ఇవ్వండి. మీరు కూడా ఎవరైనా కనుక నాకు ఛాలెంజ్ ఇవ్వాలనుకుంటే ఇవ్వండి ఫ్రెండ్స్, నేను ఖచ్చితంగా ట్రై చేస్తాను. థ్యాంక్ యూ సో మచ్ ఇంతవరకు వాచ్ చేసిన వాళ్ళందరికీ కూడాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చితే కనుక ఎట్లా ఉందనేది కామెంట్స్ ద్వారా తెలియజేయండి. తిరిగి మరొక మంచి వీడియోతో మళ్ళీ కలుస్తాను. బై ఫ్రెండ్స్.